एक मेरा यारा एक ओदी यारी यही अरदास है আমি চলে এসেছি আচ্ছা আমরা সবাই একসাথে উৎসব করব वही मेरा सच है वही मेरी जिद भी दिल विच सांस है मेरी रूठे नू मनाउणा नहीं वे कदी भी ना रूठना तू मुझसे आपा बस सीखे यारी निभाना जब से जुड़ी है जान तुझसे यारा मेरे ওদেরকে একটা বছর অনেক কষ্ট করে অনেক কিছু ত্যাগ তিতিক্ষার মধ্যে দিয়ে ওদেরকে আমি নিয়ে পার করে আসছি। আমি আর পারলাম না, থাকতে পারলাম না, তুমি এসে গেছো। ওদেরকে একটু তুমি দেখে রেখো, ওদেরকে দেখে রেখো ভাই তুমি। আমি যাচ্ছি, আমার যাওয়ার সময় হয়ে গেছে। एक मेरा यारा एक ओदी यारी यही अरदास है मेरी वही मेरा सच है वही मेरी जिद भी।